హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నివాసం ప్రాపర్టీస్. మంచి 2 BHK ఫ్లాట్ కొనాలనుకుంటున్నారా? నేను ఈ రోజు బాజ్పల్లిలో ఫుల్లీ ఫర్నిష్డ్ తో 2 BHK ఫ్లాట్ ని సేల్ కి తీసుకొచ్చాను. ఓనర్ ప్రైస్ వచ్చేసి 57 lakhs చెప్తున్నారు. స్వెట్ నెగోషియబుల్ ఉంటుంది. బాజ్పల్లిలో ఉన్న స్టాలన్ అపార్ట్మెంట్ 1150 SFT నార్త్ ఫేసింగ్ యూడోస్ వచ్చేసి 55 స్క్వేర్ యార్డ్స్ తో సేల్ కి వచ్చింది. ఎమ్యూనిటీస్ చూసుకుంటే కార్ పార్కింగ్, లిఫ్ట్, పవర్ బ్యాకప్, 24/7 వాటర్ సప్లై, CCTV సర్వేలెన్స్, 24/7 వాచ్మెన్ సెక్యూరిటీ తో ప్రొవైడ్ చేస్తున్నారు. ప్రాపర్టీ హైలైట్ చూసుకుంటే కన్వీనియంట్ లొకేటెడ్ టు స్కూల్స్, కాలేజెస్, మాల్స్, హాస్పిటల్స్ ఇవన్నీ జస్ట్ 5 కిలోమీటర్ డిస్టెన్స్ లోనే ఉన్నాయి. లో బడ్జెట్ లో హౌస్ కొనాలనుకున్న వాళ్ళు ఈ వీడియోని సేవ్ చేసుకోండి. మీరు ఈ ప్రాపర్టీ కొనాలని అనుకుంటే ఎవరికి ఎలాంటి కమిషన్ చెల్లించకుండా కింద డిస్క్రిప్షన్ లో ఉన్న ఓనర్ నెంబర్ కి కాల్ చేసి సైట్ విజిట్ చేయండి. డైరెక్ట్ ఓనర్ ప్రాపర్టీ కోసం చూస్తున్నా, కమింగ్ డేస్ లో తీసుకోవాలి అనుకుంటున్నా ఈ నివాసం ప్రాపర్టీస్ పేజ్ ని ఫాలో చేయండి. మీ హోమ్ మీ ఫ్యూచర్ టుడే స్టార్ట్ చేయండి.